އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިވަގުތު ދުނިޔޭގަ އަދި ރާއްޖޭގަ ފެތުރެމުންދާ ކޮވިޑް 19އާ ބެހޭ ގޮތުން އަމިއްލަ ފަރުދެއްގެ ހައިސިއްޔަތުން އެއްޗެއް ދަންނަވާލާނަން. އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ އިލްތިމާސަކީ ހުރިހާ ބޭފުޅުން ވެސް އެޗްޕީއޭ، ޑަބްލިއުއެޗްއޯ އަދި މިނިސްޓްރީ އޮފް ހެލްތް ފަދަ އިތުބާރު ކުރެވޭ ފަރާތްތަކުން ދެމުންދާ މައުލޫމާތުތައް ހޯދާ އެޔަށް އަމަލު ކުރުމަށް. އަދި އިތުބާރު ނުކުރެވޭ މައުލޫމާތުތައް ގަބޫލު ނުކުރުމަށާ އަދި ނުފެތުރުމަށްވެސް ގޮވާލަން. އެޗްޕީއޭ އަދި ޑަބްލިއުއެޗްއޯއިން ހިއްސާކުރާ މައުލޫމާތުތަކަށް ބަލާއިރު، މި ބަލީގެ އެންމެ ނުރައްކާ ބޮޑީ އުމުރުން ދުވަސްވީ މީހުންނަށާ، ހިތުގެ ބަލި، ހަކުރު ބަލި ނުވަތަ ނޭވާލާ ނިޒާމުގެ ބައްޔަށް ފަރުވާ ކުރަމުންދާ މީހުންނަށް. އެހެން ނަމަވެސް، މާތް ﷲ ގެ އިރާދަފުޅާއެކު ސިއްހަތު ސަލާމަތުން ތިބި ނުރައްކާ ބޮޑު ނޫން ކެޓަގަރީގެ މީހުންނަށްވެސް ހަމަ އެއްވަރަކަށް ސަމާލުވާން ޖެހޭ. އެއީ އަމިއްލަ ނަފްސުގެ ހައްގުގަޔާ އަދި ރިސްކް ކެޓަގަރީގަ ހިމެނޭ މީހުންގެ ހައްގުގަ. އެހެނީ، މުޖްތަމަޢު ތެރޭ މި ބަލި ފެތުރުން އިތުރުވާ މިންވަރަކަށް އޭގެ ނުރައްކާ އެންމެނަށްވެސް ބޮޑު. އަޅުގަނޑުމެންގެ ތެރޭ ދިރިއުޅެމުންދާ ބަންގްލަދޭޝް ރައްޔިތުންނަކީ މިވަގުތުގެ ހާލަތަށް ބަލާއިރު، އެމީހުންގެ ތެރޭ ބަލި ފެތުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑު ބައެއް. އެހެންކަމުން، ވީވަރަކުން އެމީހުންނަށް މި ބަލީގެ ޞައްޙަ މައުލޫމާތު ފޯރުކޮށްދިނުމަކީ ކޮންމެ ފަރުދަކަށްވެސް ކުރެވިދާނެ ކަމެއް. ބެލެނިވެރިން ގާތު އެދެނީ ކުދިންނަށް ރައްކާތެރިވުމުގެ ގޮތުން ކުރެވޭނެ ކަންތައްތައް ކިޔާދީ އެކުދިން ޒިންމާދާރު ކުރުވުމަށް. ކުދިން ބޭރަށް ނުގެންދިއުމަށާ ގޭތެރޭ އެކުދިންނަށް ރަނގަޅު ގޮތުގަ ވަގުތު ހޭދަ ކުރެވޭނެ މާހައުލެއް ގާއިމްކޮށްދިނުމަށްވެސް ގޮވާލަން. އާދިއްތަ ދުވަހު ސްކޫލު ހުޅުވުނު ކަމުގައި ވިޔަސް، އެއްވެސް ވަރަކަށް ހުން އައިސް ރޯގާ ޖެހިފައި ވާނަމަ ސްކޫލަށް ނުފޮނުވުމަށް އެދެން. އަޅުގަނޑުމެން އެކެއްގެ ރައްކާތެރިކަން ގުޅިފައިވަނީ މުޖްތަމަޢުގެ އެންމެންގެ ރައްކާތެރިކަމާ. އެހެންކަމުން ގުޅިގެން ފަރުދީ ޒިންމާ އަދާކުރަމާ. ޝުކުރިއްޔާ.